지금도 사용이 가능한 유럽 난로입니다. 근데 왜 국내 난로로 바꾸는 이유 지금부터 공개합니다. 그 이유는 바로 연기, 먼지, 냄새 때문에 도저히 사용을 할 수 없다는 사용자의 의견에 따라서 국내 난로로 교체하는 건데요. 문을 열었을 때 연기, 먼지, 냄새 때문에 매일같이 환기를 시켜야 되고 집안이 온통 먼지, 냄새 때문에 고통을 호소하고 있습니다. 그래서 국내 난로로 교체하는 겁니다. 바로 교체에 들어가겠습니다. 요 정도가 이제 여기 빠트는 이제 밀착이 되면서 토치 한 번이면 뭐 끝이에요. 붙이는 게. 지금 이게 뭐야 이 상태에서도 연기 안 나는 거는 좋은 거야. 차가지 편하게 싹 해야죠. 자, 불도 잘 붙고 이렇게 열어놔도 연기가 나지 않고 지금 굴뚝이 위로 일자로 잘 되어 있기 때문에 지금 불이 잘 타고 있어요. 공기순환이 잘 된다는 뜻이죠. 예. 교체 후 바로 불을 1분 만에 점화를 했고 연기, 먼지, 냄새가 안 나는 것까지 확인을 했습니다. 건강을 위해서라도 이렇게 교체를 하시는 건 어떨까요? 자, 오늘도 이렇게 교체를 잘 마무리했습니다. 감사합니다.